ส่งจุดเรียบสู้ตัวเตสิจนจิตติมิตรีส่งสวากุ้งมาการเนติติปสากางี้หนึ่งมูระบ่อในทางไหนเนติติปสากางี้หนึ่งมูระบ่อระบตีพเนงีจีนมูระบ่อหนึ่งกางี้ในขณะกรรมาธิการจีนบรรดาบรรดาส่งน้องมาจูนตัวเตสิจนในมิติการปรมินสำคัญสำคัญโดยต่อเติมมวยบรรยากาศแสดงเปียกกางี้หนึ่งการอภิวัตจุดนี้ในขนมกรมหุ่นผลัดนำแปดเปเปอมปีปรมินจิตระบกเล็กสำคัญสำคัญในขนมประเทศนิสสัปดาห์นี้จากเกณฑ์บรรทัดตัวนี้ส่งมันเจอในตัวเตสิงจุนตามนั้นทุสนาการวิธีบอยยังขยงด้วยต่อเติมวิสัยอังจุนประมาณจับตุกจีกบาร์รุ่นเลืองในกำนันสิบเกตโดยมหันใจขนมยุทธศาสตร์จัตตะกอนระบายกำนันการเงี้ยสามัทโถหนึ่งประสิทธิภาพดำเนินการตีปีระบอดีรถทับปีบาการปุจิ้งกระองการดักนอมดอจิทิไว้นึ่งประกอบดาวกิจเต็มเด็ดดอกกระพงกระปูระบอบสันดานอาเกะมหาสินาปะเดดิโจฮันเซนในยุครัฐมนตรีในประเทศจีนจักรกัมพูชีกรองกุญยุบายสังคมเศรษฐกิจต่อเติมตรงนี้ชิมุ้ยนังการสาบานในสันติเพียบนังเพริเพียบมาโครเศรษฐกิจพร้อมเตียงการกายถึงร้องซีจำเริงกรุ๊ปใส่ปริยัติกาวินยุกในกัมพูชีระบานกายลมอกัวก็สมกอลជាពិសេសការបង្កើតឲ្យមានយន្តការវេទិការដ្ឋាភិបាលវិស័យឯកជនបានបើកទូលាយឲ្យមានការពិភាក្សាផ្លាស់ប្ដូរយោបល់រវាងរដ្ឋាភិបាលនិងផ្នែកឯកជនដើម្បីដោះស្រាយបញ្ហាប្រឈមនានានៅក្នុងការអភិវឌ្ឍវិស័យឯកជននិងសង្គមសេដ្ឋកិច្ចនៅកម្ពុជាការរីកដុះដាលនៃវិស័យឧស្សាហកម្មក្នុងស្រុកបាននិងកំពុងដើរតួនាទីយ៉ាងសំខាន់ក្នុងការចូលរួមចំណែកបង្កើតឱកាសការងារនិងជំរុញកំណើនឥតឈប់ឈរជាស្ដែងតាមរយៈទិន្នន័យចំនួនសហគ្រាសនៅកម្ពុជាបានបង្ហាញថានៅក្នុងឆ្នាំ2011មានចំនួនសហគ្រាសប្រមាណ 505,134 នៅទូទាំងប្រទេសកំពុងដំណើរការសកម្មភាពយ៉ាងសកម្មក្នុងចំណោមនេះក្រុមហ៊ុនផលិតអសត PPM ដែលត្រូវបានបង្កើតឡើងក្នុងឆ្នាំ1996ក្រោមកិច្ចសហការនិងគាំទ្រដោយគម្រោងរបស់សហភាពអឺរ៉ុបមកលើវិស័យឯកជននៅកម្ពុជាចំពោះការសិក្សាស្រាវជ្រាវលើផ្នែកបច្ចេកទេសទីផ្សារនិងផលប្រយោជន៍មកលើសង្គមក្រុមហ៊ុនផលិតអសត PPM គឺជាក្រុមហ៊ុនដែលមានភាពប្រកួតប្រជែងខ្ពស់ក្នុងការផលិតអសតនានាសម្រាប់គ្រប់គ្រងនៅក្នុងទីផ្សារក្នុងស្រុកផងនិងសម្រាប់នាំចេញទៅបរទេសផងPPM នេះយើងវិញគឺថាយើងចាប់ផ្ដើមតាំងពីកូវីដកឆ្នាំមកនោះថាចាប់យើងចាប់ធ្វើមុនដំបូងហ្នឹងគឺប្រទេសកម្ពុជាយើងមិនដែលមិនទាន់មានរោងចក្រផលិតសុទ្ធទេគឺរោងចក្រផលិតសុទ្ធទី1ណាហើយដោយសារគោលគំនិតរបស់យើងក្នុងការជួយឲ្យប្រទេសកម្ពុជាយើងរួចពីភាពក្រីក្រខាងសហភាពអឺរ៉ុបនឹងគេគ្រប់គ្រងហើយគេបានចូលរួមក្នុងវគ្គទី1នៃការស្ថាបនារបស់ក្រុមហ៊ុន PPM យើងនឹងខាងផ្នែកឯកជននឹងគឺ PPM ជាគម្រោងទី1របស់សហភាពអឺរ៉ុបឆ្នាំ1996នឹងដែលបានជួយប្រទេសកម្ពុជាយើងតាមរយៈគម្រោង PPM នឹងឥឡូវនេះយើងបានឈានមិនគ្រាន់តែគ្រប់គ្រងនៅប្រទេសកម្ពុជាយើងទេនៅផលិតផលដែលយើងច្នៃប្រឌិតហើយដែលមានគុណភាពអន្តរជាតិពេលនេះយើងបានពង្រីកទីផ្សារបាននាំចេញទៅជាង20ប្រទេសហើយហើយកំណើននៃការនាំចេញនេះគឺកើនឡើងជារៀងរាល់ឆ្នាំទាំងចំនួនផលិតផលចែកចាយទាំងចំនួនទីផ្សារបច្ចុប្បន្នផលិតផលរបស់ក្រុមហ៊ុន PPM ត្រូវបាននាំចេញទៅលក់នៅបរទេសរហូតដល់20ប្រទេសរួមមាននៅក្នុងតំបន់អឺរ៉ុបអាស៊ីនិងអាហ្វ្រិកផងដែរហើយកំពុងទទួលបានការពេញនិយមតាមរយៈការនាំចេញមានការកើនឡើងពីមួយឆ្នាំទៅមួយឆ្នាំផលិតផលនានារបស់ក្រុមហ៊ុន PPM រួមមានឱសថបំបត្តិការឈឺចាប់ Makinal Zinomark Kabuto និងឱសថជាច្រើនប្រភេទទៀតផលិតផលទាំងនេះកំពុងទទួលបានការគាំទ្រពីអ្នកប្រើប្រាស់ទាំងក្នុងនិងក្រៅស្រុកបច្ចុប្បន្នផលិតផល PPM មានការទទួលស្គាល់ទាំងក្នុងស្រុកនិងទាំងក្រៅស្រុកហើយយើងបានផ្គត់ផ្គង់ទៅក្រៅស្រុកប្រហែល 60% ហើយក្នុងស្រុកប្រហែល 40% បាទប្រទេសដែលយើងនាំទៅមកដល់សប្តាហ៍វាមានប្រហែលចូល21ប្រទេសហើយភាគច្រើនគឺនៅខាងអាហ្វ្រិក
ผลิตภัณฑ์ได้ปัญญายมพอดนั่นคือในแอฟริกาโดยมีผลิตภัณฑ์ซีโนมามาเยอะในตัวจุกใจคลังในแอฟริกาซีโนมาวิจัยสอดประเภทที่บาร์โรสตรีได้ในทีมสาวแอฟริกาคือยังบานชนะในผลิตภัณฑ์เซมเซในผลิตภัณฑ์บารังไอ้คือยังชนะผลิตภัณฑ์บารังได้นะคือมีตามีการตัวสกอร์คลังในแอฟริกานั่นเองบ่าไอ้ขนมสต๊อกก็ยังมีการตัวสกอร์คลังคือซีโนมาขนมยำน้ำคูเป็ดต่างออกฟาร์มซีต่างออกคือกดสกอร์ทนายเยอะให้กดตัวสกอร์ในคนเพียบบ่ซีโนมาเยอะเจี๊ยบผลิตภัณฑ์ได้ทุกวันจุกใจคลังใหญ่เต้กุมโรงมอริจิซ่าคือยังมีนประทายมติซาวที่ไอ้ยังนั่งบริจิในขนมติซาวซีประทายมที่ไอ้นั่งฟริกของไหนซียังนั่งประเทศจีนเยอะโดยที่ลาวภูมิไอ้บ้างเวียดนามปัจจุบันกรมหุ้นผลิตสอดเปเปอมมีบุคลากรจำนวนใบโรยดอกเนี่ยดอยบานใบใจเชื่อใบในสำคัญคือในประเทศกันเต้ในตีซาดึงให้สมบัติผลิตกรรมจีดามขนมจำนำหนุ่มดมเรกากำลังพลกรรมจำนวนในประเทศกันเต้หนึ่งวิจิซาคือมีสาระสำคัญนะสำหรับกรมหุ้นดอยซาสหเครียดผลิตสอดเตรียมเตรียมในการสร้างจิ๋วหนึ่งพิศดำใบผลิตในอสอดได้มีและขณะสมบัติใบสำคัญคือประสิทธิภาพคุณภาพหนึ่งสวัสดิ์ภาพบุคลิกเปรียบนั่งมีบุคลิกใจกิติคุ้มบุคลิกกรรมกรธรรมดานั่งให้นั่งบุคลิกประจำการในบทเด็กบุกต่างอ้อคือบุคคลต่างอ้อในขนมกรุบยืดต่างอ้อในเชียงบุญรอยเนี้ยให้เบตาเปรียบตัดตีได้แบบเชียงใบรอยเนี้ยต่างขนมสก๊อตกลายครับให้ขนมสก๊อตต่างอ้อวีปีร้อยดับในขนมสก๊อตนะในขนมปีร้อยดับนั่งยืมเมียนบุคลิกบริติผมเปิลนั่งไงนั่งเมียนบารังพรามเนี้ยฟิลิปปินส์ปีเนี้ยจ้าในขนมบริการในกรมพลไปแบบนี้จำนวนดับประมุ่ยชั่นนำในขนมเชียร์อนุวัฒน์ไปจบทางในสระโอเนี่ยยมเวรมสบายดีได้ได้มันมาทัวร์การในไกลกระทายในตีนี้ซ้อมร่มอาจุกรองสีเพียบยมบางจ้าให้เนี่ยยมก่อส้มน้ำพยาบองโอนได้ในขนมเตยกำเจียนนั่งส้มกำทัวร์การสำนักสระได้เตยไกลน่าได้เตยทัวร์จะโดนตะการมีจังนะพี่ตัวนักขนมสระผมเมียนกลางเยอะทัวร์เจริญได้ให้กระทายก่อเรียมซ้อมร่มบ้านยังมีนะรมสบายเรียนนะบ้านเปิดการตินี่บ้านให้กรมพันธุ์นี่มีทับยาวยมผมไทยนะบ้านในบ้านมาตรการนี้เด็กติมบุ้ยบ้านประโนกปัวให้ช่วยยมจีเฟกโกซานยมการไต่ทุเทียจึงบนบ้านในตินี่หล่อให้และคันกลางเงี้ยก็เพื่อตามกระกรอมแต่กระทรวงกลางเงี้ยกับบ้านจับใจมาได้บ้างบ้านการบริโภคอาหารไว้สมรมบ่ามาคือนาทีนี้หกจบครบครวนสมสมรมพอบอมปอนได้ทัวร์การเตยสำนักสก๊อตได้ในสก๊อตการ์ดนี้บ่าเตยกำจัดเบาเมคชอร์ได้คือนอมเตยจังสมัยกำจัดเบาเกย์พอการเงินในประเทศกัมพูชาจังสมบูรณ์บ้างให้การเงินอ่อให้ประจันแล้วก็ฟูได้ในจำในชีพคุณศาสตร์ยังบานปัจจุบันนี้ดำเนินการกำลังพลกรรมกรุ๊ปประเภทขนมตีซาการเงี้ยกำปองมีสัมผัสการล้างชีลำดับอาศัยดาวกำเนิดในวิทยุกรุ๊ปประเภทแต่ขนมสลบนั่งปีบอร์ตีขนมวิชนำชนำดีรอทับิบาลบานจกจะตกดะบังการออกการเงี้ยทำไมประมาณปีแสนกันไหลสำหรับกำลังพลกรรมแต่ดอลเวย์บังเป็นการเงี้ยกตานี้บังหายปีเพียบสมบูรณ์สบายนั่งออกการดอจราระบบประจิบรอดขนมกาสลบยกการเงี้ยเติมตามจำนวนนั่งจำนวนจัดดำใบบังการประจำโนนึงเลือกสตุ้ยชีวภาพครูซาดูชนะกาพจีเยิ้มทบือจำนวนตรกและขอฉบับหนึ่งดอยประท้อยประธานเติมไฟดอกกลางเหตุฟื้นในปฏิจจคังอาจุประชมชิมุ้ยครูธนากรุ๊ปโรคเพดโดยได้ทรมานจุประเทศนี้เป็นขนมอกยุบจุดเนี่ยไฟดอกกลางเหตุฟื้นหนึ่งประชีพประโรตังออกเติร์ดแต่ละบอกเจ้าในกลุ่มนัดทบือจำนวนตรกและขอฉบับเติมปฏิจจคังหายไปหมดโรคการเงินฟื้นในขนมครกได้มีนจราอันไหนได้ประกอบโดยปริยากาการเงินอประสาพร้อมแจ้งธนีบาลในสวัสดิ์เพียบหนึ่งตัวบางกากาปีอย่างหมัดจอดโดยฉบับติดพอง
จากการบรรทัดตีนี้นิ่งช่ำส่งจมเรียบจุนปรมีนเจริญบุกเล็กสำคัญสำคัญในครองประเทศโดยต่อเติมดำนั้นเจริญบุกเล็กกรมหุ้นมินิเบียแคนเบอร์เรียโคเอลทีดีตรการเจริญกรรมการนี้จีจราเนะและขั้นในการเจริญกรรมการนี้จะมีอายุจะปิดดับประมาณ30 ปีฉน้ำมันจะอสโซก็ได้เปียบานได้กรมหุ้นนองประดาจุนเนอร์ประคายโกลจะสปรัมดอลลาร์ในเป้เป็นต้นเป็นสุดหนังไปสับดอลลาร์สำหรับเป้เป็นสุดมีนกลายสนาเนื้อทลายตักทลายเพลิงเดือดกระทลายปลาใบซอใบเป๊ะขนมมือไงแต่ตัวบ้านปลาเลือกตะเจ็ดสำหรับเนี่ยมกทุกการเตียงโต๊ะดับปีเดล่าขนมมือไข่แต่ตัวบ้านซอยทเวดำน้ำปรำปีเดล่าขนมมือไข่มีนบรรทบสังกูปะท้อมมีนกรุแปรประจำกาปลาอุปท้อมทลายเชียบาบ่าไปแคนาดีมีนจำนาบารอมจุปูกางเงียแข็งเลือส้มตำเนตตำน้องมาการตีเพลงเงียจีดมูระบงกางเงียตามเรียลเลยตุรสับเสนอประมวยจะสับประมวยหกสับประมวย50 กรัมกรมหุ้นเจวีแคมเบเดียการ์เมนแฟคทอรี่โคเอลทีดีคือเจกรมหุ้นเดคาวเดยุกตระการเจริญกรรมกอกรรมการนี้โดยขังกล่อมมุ้ยประเทียนกรมปีภายในเดบใบภายในปีนิดบุญภายในอดหนึ่งพรำภายในเวกชับจิจราเนะและขั้นในการเจริญไปกระจนหนึ่งไปคันรีเตรียมอายุจะปิดดับประมาณชั้นน้ำลางเตอร์กรมหุ้นหนึ่งประจูเนอร์ประคายโกลภายในเดจำนวน85 ดอลลาร์หนึ่งภายในเซมเซนเตียจำนวน75 ดอลลาร์ขนมมือไข่ประทบการติงตัวดับดอลลาร์ประทายตอมก้นโต้อายุปีมือชั้นน้ำดับใบชั้นน้ำจำนวน5 ดอลลาร์ประอุปทอมทลายเตี้ยหนึ่งทลายล้าน7 ดอลลาร์มีนกิเลนทานมีนวิจัยมันเดินประจำกาเมียนทเนียรับรองครูถนัดการเงี้ยนึงทเนียรับรองมาให้บุญเมาบ่ไปกิจจนไปคานารีเมียนจำนำอารมณ์จุ่มปูการเงี้ยขังเลอส้มตำแหน่งตำน้องมาการตีพนักเงี้ยจีดมูระบองการเงี้ยตามเรียลเลยตุรสับส่วนดับประมุ่ยจะสับประมุ่ยหกสับประมุ่ยห้าสับประมเลยปีนี้ในครองสับปานี้ตีพนักเงี้ยจีดมูระบองการเงี้ยบางประมุ่ยนึกสับสายในปรมีนจะได้รบกลึกกรุบประเภทจะฉลังกลายมันไทม์ติดอาศัยแห่งนี้ประชีพบรอดได้กำปองสไวร์ดอกการเงี้ยเทเวอร์อาตุ่มแหน่งตำน้องมาการมาเชมโดยการเงี้ยได้สนอรีทนีพนมเปงตุระซาเบลส่วนดับประมุ่ย7 ปี 6 ปี 5 ปีคาเซียมเรียบตุระซาเบลส่วนดับประมุ่ย5 ปี 6 ปี 5 ปีคาดบัดดมบองตุระซาเบลส่วนดับประมุ่ย9 ปี 6 ปี 5 ปีคาดกัมปอดตุระซาเบลส่วนดับประมุ่ย5 ปี 6 ปี 5 ปีคาสไวเรียงตุระซาเบลส่วนดับประมุ่ย6 ปี 6 ปี 5 ปีหรือจงมือเกี่ยหาตุ้มปัวได้มีนาสายทาน www.nea.gov.ka สมจุบเรียบจูนน้ำนังดาวตุรเตสิจุนพองดาแถการวิธีระบายยังขยมก็มีมสับสายลางไว้ในครงเกี่ยหาตุ้มปัวระบาตีพนังเงียจีนมูระบอหนังกางเงียหนังเกี่ยหาตุ้มปัวระบาองกระเพียปรมีนหนังประติกรรมระหะในตีสเดกาคณะรัฐมนตรี www.press.ocm.gov.kh ផងដែរនាងខ្ញុំសូមថ្លែងអំណរគុណចំពោះការតាមដានទស្សនារបស់លោកអ្នកនីតិទីផ្សារការងារនិងមុខរបររបស់ទីភ្នាក់ងារជាតិមុខរបរនិងការងារនៃគណៈកម្មាធិការជាតិបណ្ដុះបណ្ដាលនិងវិលមកជួបទូរទស្សនិកជននៅសប្ដាហ៍ក្រោយតាមពេលវេលានិងម៉ោងដដែលសម្រាប់សប្ដាហ៍នេះសូមអរគុណសូមគោរពលា